시금치, 김치, 김, 밥, 차돌된장찌개. 먹는다. 먹어라. 잘 먹겠습니다. 개 부었네. 눈 겁나 부었네. 각이 안 나와. 아, 방금 일어나서 밥 못 시켰는데. 밥을 못 시켰어. 아, 같이 못 먹어서 나랑? 나랑 같이 못 먹어서? 나 먼저 먹을게. 나 배고파. 된장 1인분이요? 모르겠어요. 엄마가 퍼줬어요. 개꿀띠 개꿀 감사합니다. 많기는 많아. 에이, 5분보단 더 걸려요. 아무리 빨리 먹어도 5분보다는 더 걸려. 저는 옛날에는 시금치 별로 안 좋아했어요. 그 줄기가 너무 두꺼운 줄기는 싫어했어요. 얇은 이파리 부분만 먹었어요. 근데 이번에 너무 잘 됐어. 이제 다진 마늘 맛이 많이 나거든요. 개꿀띠 개꿀떡. 다진 마늘 맛이 너무 많이 나서 좋아요. 후구다님 안녕하세요. 김장김치. 저 김장김치 좋아해요. 신김치를 안 좋아해요. 젓가락. 원래 이게 세트가 있었는데 짜파게티 끓여 먹다가 빨간 색깔을 부러뜨려 먹었어요. 그래서 주황색을 샀는데요. 주황색 걸 부러뜨려 먹었어요. 그래서 지금 연두색이에요. 그래서 엄마가 그냥 나중에 나무젓가락 해준대요. 나무수저 나무젓가락 구해다 준대요. 실리콘 하지 말라고. 새 젓가락은 이런데 부딪히면 소리가 엄청 듣기 싫거든요. 마이크가 바로 옆에 있으니까. 그래서 실리콘을 내가 쓴 건데 엄마가 나무로 바꿔주겠대요. 아, 아기 힘이 생긴 게 아니라 여기 끝에가 여기까지만 철이 돼 있고 여기는 그냥 실리콘인데 이게 뚝 부러져요. 그래서 두 개 다 그래가지고 버렸어요. 먹는 건 아니고. 사장님은 보통 밥 15분 컷이십니다. 맞아요. 맞습니다. 밥을 빨리 먹는 편이에요. 근데 이게 안 굳혀져. 천천히 먹는 게 안 돼요. 하도 습관이 돼가지고 빨리 먹는 게. 개꿀띠 개꿀떡. 어렸을 때 엄마가 밥 안 차려준 것도 아닌데 왜 이렇게 빨리 먹나 몰라. 그래서 밥 천천히 먹는 사람들이랑 밥 먹으면은 살짝 눈치 봐요. 내가 너무 급하게 먹는 것 같아서. 근데 팩트는 그 밥 천천히 먹는 사람도 내 눈치 보고 있을걸? 사람이 잘 지내려면 여러 가지가 다 맞아야 돼. 입천장에
엊그제부터 다 디어 있었어요. 입천장 혓바닥에 다 디어 있어가지고 노래가 더 안 되는 거야. 빨리 건조해지고. 그래가지고 어제 좀 힘들었어. 물을 먹는데도 계속 건조해서. 근데 공연 얘기할 게 없어요, 님들아. 방송에 나온 거 그게 다인데. 아, 조울증? 트창꽃님? 그냥 트창꽃님처럼 생겼는데. 근데 약간 그런 거 있죠. 어디 회사를 가면 레알 일 똑바로 잘하는 사람들 있잖아요. 센스 있게. 센스 있어. 센스 있는 사람. 그냥 알바를 하더라도 센스 있는 사람이 있잖아요. 그냥 진짜 뭐 딱히 표현할 게 없어. 센스 있는 사람, 센스 있어서 일 잘하는 사람. 딱 그 이미지예요. 그래도 또 처음이니까는 이런저런 실수도 있었겠지만 피드백도 너무 잘해준다고 사람들이 좋아하더라고. 회식 자리에서도 편집만은 안 하셨어. 사고 날까봐. 사고 날까봐 무슨 논란 생길까봐 편집만은 안 하셨을 거야. 신경 엄청 많이 쓰셨어요. 피드백 좋다고 비참고 그랬잖아 사람들이. 개꿀띠 개꿀떡. 말로 감사합니다. 고생 많이 하셨어. 모든 거를 다 관리하셔야 되니까. 스트리머, 관객, 심지어 스태프들까지 혼자서 하셔야 되니까. 스태프들이 관리해주는 건 이제 뒷일이지. 스태프들이 관리하는 그거는 그것도 트창꽃님이 다 명령 지시를 했고 이렇게 해달라고 했고 다 트창꽃님 하신 거예요. 싹 다. 스태프 뽑는 것까지. 대단하다니까. 계산 트창꽃님이 하셨겠죠? 회비 안 받았어요. 마새끼 야무지게 잘 먹네. 어제 공연은 잘했냐? 바빠서 못 샀는데. 나 뒤지게 잘했는데? 실수 하나도 안 하고 뒤지게 잘했는데 그걸 못 봤다고? 개꿀띠 개꿀떡. 회비 안 냈어요. 2차만 회비 냈어요. 2차만. 2차는 트창꽃님이 주관하신 게 아니니까. 뭐가 닮아? 뭐가 닮아요? 감사합니다. 맞아. 잘했으면
영상 정도는 가져와야지 쫄리냐. 영상 가져와라. 영상 좀 보게. 영상. 유튜브에 있냐. 영상 특정권님한테 받으면은 영상 특정권님한테 개꿀띠 개꿀떡. 받으면은 유튜브에 올리긴 할 건데 못 올릴 것 같아. 다 조져가지고. 특정권님이 따로 촬영하신 게 있거든요. 킹작빔 안 맞게. 그래서 그거 받으면 올릴게요. 키키키키키키키키키키키키키 잘했네. 조졌네. 아, 나 진짜 왜 이렇게 웃었는지 몰라, 진짜. 왜 이렇게 웃었냐, 진짜. 폰으로 직찰한 거 있는데 뿌릴까? 아니. 히히읗. 안 해. 안 해. 감사합니다. 나 언제? 아. 아니, 나 나오면 소리를 질러야 되는 소리가 안 들리는 거야. 아, 민망해. 밥 한 그릇 더 하자. 안 돼. 안 돼, 살쪄. 밥그리트들. 네, 소리 지르는 거 하나도 안 들려요. 개꿀띠 투수들이랑 그 MC분이랑 소통하는 것도 하나도 안 들려요. 방송으로 보면은 오킹님이 혼자 떠들어. 아니, 한 그릇 더 하는 게 아니고, 이따가 마카롱 먹어야지. 다음엔 가면으로 면상 가리고 하자. 그럼 웃어도 괜찮잖아. 행동도 문제야, 행동도. 네, 현장 소리는 하나도 안 들렸어요. 소리 지르는 건 하나도 안 들렸어요. 투닥투닥이 웃겼다고? 님 그 내 시청자분이라서 그 재밌는 거야.